সময় হমি গিয়ই, বেগ্গুনর সময় হমি গিয়ই। যারার দাড়ি সাদা অইয়্যে, বেরামে ধইরগে, চোগে হম দেহের, ইতারার টাইম এব্বার গিয়ই। এই দেখতে দেখতে সূর্য ডুবি যাইবোই। আঁরা বেগ্গুন হবরস্থানত্তু রওনা অইয়্যি দে। كن في الدنيا كأنك غريب. নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, মুসাফিরর মতো দুনিয়াত থাকো। عد نفسك من أهل القبور, নিজরে হবরস্থানর বাসিন্দা বুলি মনে গরো। বেগ্গিন ফেলাই যাইবোই দে। জাগা, জমিন, ক্ষমতা, চেয়ার, মনসব, ওহদা, বেগ্গিন ফেলাই যাইবোই। বউত মাইনষে ঘর বাঁধের, থাকি ন ফারিবো ঘরত। আঁই কলেজত মাস্টরি গরি দে 26 বছর। 2019 সালে অবসর লই। ওই এলাকা ইয়ানত 26 বছর যাবত, 26 কিয়া ইয়ো আছি, হাছাহাছি এলাকা ইয়ানত থাকি। ওই কুলসি এলাকা ইয়ানত থাকি। যে বিল্ডিংত আঁই 10 বছর আছিলাম, এই বিল্ডিংগান যে বাইন্দে এক রাইতল্লাইও থাকি ন ফারে। 28 তলা। বাঁধিবার সাথে স্ট্রোক গরি গিয়ে, জবান বন্ধ অই গিয়ে, হসপিটালত মরি গিয়ে। মারা যানর বাদে ফোয়ালা আনিয়েরে ছতালার উঅর গোসল গরাইয়ে। বাঁধের ঘর, থাই ন ফারিবো। আঁরা দুনিয়াদারি বেগ্গিন গরিগিয়ুম, আখেরর হতা ন ফরিগিয়ুম। সম্পত্তি লই কিয়া হবরত ন যাইবো। ইতাল্লা জাগা জমিনর উগ্গা অংশ 5 গন্ডা, 7 গন্ডা মসজিদর নামে, মাদ্রাসার নামে ওয়াকফ গরি দঅ। ইন হবরর সামান যাইবো। সদকায়ে জারিয়া অইবো। ইন দুনিয়া বেগ্গা হই দে আঁই। রাজশাহীত আঁই মাহফিল গরি, নওগাঁ। এক্কেবারে যাই, 4-5 দিন থাকি, প্রত্যেক বছর যাই। এডে এক্কান বড় মাদ্রাসা আছে, দারুল হেদায়া। ইয়ানর জমিন আছে দে, আমর বাগান আছে দে, 3000 বিঘা। 33 শতকে 1 বিঘা, 40 শতকে এক হানি। 30,000 বিঘা। মাইনষে দি গিয়ে অই দে তারা বাপদাদা অলে, আঁটজারিরও দি গিয়ে অই, নানুপুররও দি গিয়ে অই, দি গিয়ে অই দে। আর কি বেগ্গিন বউ ফোয়াল্লা রাইক্কে। আঁরও এই মল্লিক চুয়ান, লোহাগাড়া 6 নম্বর ওয়ার্ড, আমিরাবাদ। 5 গন্ডা, 10 গন্ডা মসজিদ মাদ্রাসার নামে দি, বাকি বউ ফোয়াল্লা রাহি যাইবো। 200 বছর বাদে অনর ঘরত যারা থাকিবো, ইতারা অনর নাম ন জানিবো। আঁর দাদার বাফর নাম কি তো আঁই ন জানি। আঁই ন জানি। দাদার বাফর কি নাম, ইয়ো ন জানি আঁরা। আঁরা ইতারার ভিডাত থাকি দে। 200 বছর বাদে, 250 বছর বাদে অনর ঘরত, অনর ভিডাত থাইবো দে ইন অনরে ন চিনিবো। ন চিনিবো। বাদশা হারুনুর রশিদর জমানা। হারুনুর রশিদ হদ্দে ইবা বউত বড় আল্লাহর ওলি, দরবেশ। 45 বছর বয়সত মরি গিয়ে। এই 45 বছরর ভিতরে দুনিয়ারে হাঁফাই গিয়ে। সেন্ট্রাল এশিয়া, তিরমিজ, দরিয়ায়ে জেহুন, এই অইতে ধরি আটলান্টিকর কিনারা পর্যন্ত 18 দেশর মালিক বাদশা হারুনুর রশিদ। হারুনুর রশিদর উগ্গা প্রধানমন্ত্রী আছিল জাফর ইবনে ইয়াহইয়া বার্মাকি। বার্মাকি পরিবার 17 বছর তারার আব্বাসীয় খলিফা অলর খেদমত গরি। ইরাকর এক্কান নদী আছে টাইগ্রিস, দিজলা। এডে এক্কান তে রাজবাড়ি বাইন্দে। বাঁধের দে না, থাইত ফারিবো নি? তো তেঁই বাদশা হারুনুর রশিদ আরব, আরবি। বার্মাকি, খালেদ বার্মাকি, ইয়াহইয়া বার্মাকি, মোহাম্মদ বার্মাকি, জাফর বার্মাকি, ইন বেগ্গুন ইরানীয় নসল, পারস্য। ইতারা এক্কানা গণক টনক, গনি টনি চায় দে ইনরে পছন্দ গরে। ইনরে আরবিত হয় দে নুজুমি, নজম মানি তারা। তো ঘর বাঁধা অইয়্যে, রাজার বাড়ি, রাজবাড়ি, কসরুন, কসরাতুন। তো নুজুমি গণক অল বেগ্গুনরে ডাইক্কে, হদ্দে তোঁয়ারা এক্কানা গনি চঅ চাই। আকাশর হন তারা হদ্দুর তাইলে শুভ অইবো, অশুভ অইবো, ভালা অইবো, আঁই ঘরত গলিলে বেশি দিন থাইত ফাইজ্জুম। তোঁয়ারা এক্কানা গনি চঅ চাই। ইতারা বেগ্গুন বইয়েরে গনি চাইয়ে। হদ্দে আগামী সোমবারে রাইতর 1:30টা বাজে অনে গলিলে বেশি দিন থাইত ফারিবা। ইতারা গনিয়েরে হদ্দে। তো তিন রাইতর 1টা বাজে, 1:30টা বাজে, বেগ্গুন লইয়েরে মন্ত্রী টন্ত্রী, প্রধানমন্ত্রী, উজিরে আজম, হারুন রশিদর জমানা। আইয়ের। দরিয়ার কিনারে ঘর বাঁধি দিয়ে ইয়ানত তাইবাল্লাই, ফইলা তেই ঢুকিলে, এরফরে বউফোয়া যে হনো সময় ঢুকিত ফারিবো। তো রাইতর 1:30টা বাজে, বাগদাদর রাস্তাত মানুষ নাই। উগ্গা পাগল বই থাইক্কে রাস্তার কিনারে। ইতারারে দেইক্কে মত্তর হদ্দে, "تدبر بالنجوم ولست تدري." নুজুমি অলে, গণক অলে গনি চাইয়েরে ঘরত যদ্দে। لست تدري, তুঁই ন জানো। رب النجم يفعل ما يشاء. তারার মালিকে যিয়ান চায়, ইয়ান অয় দে, ইতারা গনি চাদ্দে, ইয়ান ন অইবো। تدبر بالنجوم ولست تدري، رب النجم يفعل ما يشاء. তারা যিবায় বানাইয়ে, ইবায় চাইবো দে ইয়ান অইবো দে। জাফর বর্মকি তো বেশি চালাক মানুষ, হুঁশিয়ার মানুষ, উজিরে আজম। তে ফট গরি থিয়াই গিয়ে, হদ্দে মানুষ ইবা কি হইলো দে? ইবারে ডাইক্কে। হদ্দে তুঁই হইলা দে ইবা আবার হঅ চাই, ইবা কবিতা ইবা আবার হইলো। তারার মালিকে যিয়ান চায় ইয়ান অইবো দে, গনর দে ইয়ান ন অইবো। হদ্দে তুঁই ইয়ান কিল্লা হইলা? হদ্দে আঁই কিল্লা হইলাম আঁই ন জানি। আঁই রাস্তার কিনারে বই থাকি, আতিক আঁর মুখদি নেলি গিয়ে দে। হদ্দে আঁই হন, হদ্দে অনে হন তো আঁই ন চিনি। তো তুঁই হডে থাকো? হদ্দে আঁই রাস্তাত থাই দে। রাস্তাত। জাফর ইবনে ইয়াহইয়া বর্মকি হদ্দে আঁই ন যাইয়ুম। আঁই ঘরত আর ন যাইয়ুম। ইবা হতা, অইন্য হতা হই। আঁই ন যাইয়ুম। ঘর ইয়ানত আঁই থাই ন ফাইল্লুম। থাই ন ফারে। অদ্দকত্তুন ফেরত আইয়ে। তেঁইরে বাদশা হারুনুর রশিদে হল্লা হাডি দিয়ে। গাধার রশি দি বাইন্ধে। গরুর রশি, আঁটির রশি, ঘোড়ার রশি, ছঅলর রশি, গাধার রশি আলাদা আছে। গাধার রশি দি বাইন্ধে দরবারত গিয়ে মত্তর। প্রহরী অলে, দারোয়ান অলে হইয়ে, প্রধানমন্ত্রী সাব গেইটত আইস্যে, আঁরা তানে গাধার রশি দি বাঁধি রাইক্যি। হদ্দে হল্লাও হাডিয়ে তানে আঁরে জমা দে। হল্লা হাডি জমা দিয়ে। হদ্দে হল্লাও লই, হাইট্টা রশিও লই, হাইট্টা শরীরগান লই, খোরাসান যাইগই দে উগ্গা ব্রিজ আছে, ব্রিজর কিনারত গাছর উঅর লটকাই দে। তো লটকি রইয়ে। 1 মাস 2 মাস লটকি রইয়ে। গোস্ত রইদর গরমে ফুয়াই গিয়ে। তো বাদশা হারুন রশিদ খোরাসান যার। খোরাসান অইলদে ইরান টিরানর এক্কিয়া। আফগানিস্তান ইরানর লয় মিলিয়া খোরাসান। বউত বড় দেশ। যেবে সত্তে দেইক্যে। হদ্দে ইবা লামাই আগুন ধরাই দে। হবর ন অইবো। হবর ন অইবো। অইন ধরাই দিয়ে। জাফর বর্মকির হবর উদ্দা নাই। হবর উদ্দা নাই। বউত হারণে তেঁইরে মারিয়ে। বউত হারণে। ইন বেগ্গিন হারণ আছে। আঁই হতা বুঝাইতাম চাইদ্দে। বাঁধের দে ঘরত বউত কেউ থাই ন ফারিবো। মউতে তোয়াইবো। তোয়াইবো। মসরুর, ইবা বাদশা হারুন রশিদর সেক্রেটারি। হারুন রশিদ অল্প দিন আগে হজ গরি আইস্যে। হজ গরি আইয়েরে হজর সঁত কাবা শরীফর সামনে হদ্দে, "ও খোদা, জাফর বর্মকি ওয়াজিবুল কতল। আঁই অনত্তুন ইস্তেখারা গরিদ্দে, অনে আঁরে হুকুম গরন।" ইয়ান মসরুরে উইন্যে। মসরুরে আইয়েরে জাফর বর্মকিরে হদ্দে, বেশি দূরে ন যাইয়ো, প্রতিটি মানুষরে মউতর ফেরেস্তায় তোয়ার। অত সন্ধ্যায় ধরিবো, নইলে সকালে ধরিবো। হদ্দে আঁর কি মৃত্যুদণ্ড অইবো না? হদ্দে অইবো, তোঁয়ার মৃত্যুদণ্ড অইবো। আঁই কাবার শরীফর সামনে বাদশারে হতে উইন্যি। এনে মুহূর্তর ভিতরে তেঁই তো প্রাইম মিনিস্টার, সমস্ত সম্পত্তি বক্ফ গরি দিয়ে। নগদ টিঁয়া যিউন আছিল ইউন দান গরি দি। গোলাম যিউন আছিল বেগ্গুন আজাদ গরি দি। হদ্দে, আর রাহি লাভ কি আর? এই বার্মাকি পরিবাররে বাদশা হারুনুর রশিদে ধ্বংস গরি দিয়ে। 45 বছর বয়সত মরি গিয়ে। জাফর বার্মাকি মারা গেছে 37 বছর বয়সত। 37। এক্কান কেশ ন ফাগে। হারুনুর রশিদর হবর বাগদাদত নাই, তুস, এক্কান জাগার নাম তুসত মরি গিয়ে। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, মানুষ যিবা যাইবোই, রাজঘাটা মল্লিক চুয়াং, আমিরে বস্তা নম্বর ওয়ার্ডত্তুন যিবা যাইবোই, হাসপাতালত্তুন বিদায় দিয়ে, ইবারে চাইতো যও। বিয়ান বেলা চাইতো গেলে আজিন্নে ফইয্যন্ত, রাতিয়া চাইতো গেলে ফজর ফইয্যন্ত 70,000 মলক, 70,000 ফেরেশতা অনল্লাই আল্লাহর দরবারত গুনাহ মাফ চাইবো। ইন নবীর তরিকা। ইয়া আঁরার আরকানি সাব হুজুর, হত বড় আলেম, আলিমুন বারেজ, মুহাদ্দিস শহীর, খতিবুন আরিবুন, অসুস্থ অই গিয়ে। এভাবে বেগ্গুন অসুস্থ অই যাইবো। আঁরো বিয়ারামে ধরি গিয়ে। বিয়ারামে ধরি গিয়ে। মনর জোরে লড়িদ্দি। মনর জোরে। মনর জোরে আর হতদিন লড়িবে? কলেজত্তুন আইয়নর বাদে আজ 4-5 বছর যাবত জিরি মানসে 2 দিন ফরাই। এক্কান মসজিদত খুতবা দি, জুমা ফরাই, হালিশহর, 15-16 বছর অই গিয়ে। গত বছর অইতে আন্তর্জাতিক ইসলামী বিশ্ববিদ্যালয়ত ফরাই, হালিও যাই, শনিবারে, মঙ্গলবারে ক্লাস লই, হালিও লই। হালিয়ে ফরাইয়ুম দে ফতহে মক্কা। বুখারীত আছে কিছু, রহিকুল মখতুমত আছে কিছু। এই বেগ্গিন লইয়েরে লেকচার দেয়া ফরিবো। 50-50, এক class 50 minute, double class, combined class. যারগই, জীবন যারগই। বুড়ো অই যারগই। অনো বুড়ো অইবেন। হযরত সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, মানুষ যিবার আগে সাইড অই গিয়ে, ইবার মাথার উদ্দি আত দিও। اللهم اشف أنت الشافي لا شفاء إلا شفاؤك لا بأس طهور। এই বুখারী শরীফত আছে। ইয়ান হঅ। যদি দেহো দে অবস্থা ভালা নয়, তইলে সূরা ইয়াসিন ফরো। মউত আসান অই যাগগই। إن للموت سكرة, ফরান্নান যঅন্নান হষ্ট, হইলজা ছিরি যায়গই, হোরর চরে ফেশাব গরি দে। যদি দেহো দে টাইম এব্বারে হমি গিয়ই, لقنوا موتاكم لا إله إلا الله, অধর কলমা ফরাই দিও। من كان آخر كلامه لا إله إلا الله دخل الجنة। কলমা ফরি যিবা দুনিয়াত্তুন গেইয়্যে, ইবা জন্নতত গেইয়্যে। মারা যঅনর বাদে মুখত যদি আঁশি থাকে, আঁশের ফান লার, মুচকি হাসি, আল্লামা ইকবালে ফরমাদ্দে, তইলে আশা গরো আল্লাহ ইবারে জন্নতত নিয়ই। نشان مرد مؤمن باد گویم، چو مرگ آید تبسم بر لب اوست। মুমিনর এক্কান নিশানি তোঁয়ারারে হই যার। মারা যঅনর বাদে মুখত আঁশি থাইবো। আঁই বউত বেশি জানাজা ফরগি ফরাইয়ি, চেয়ারাত আঁশি দেক্কি। এনকি একবারে দাঁত দেহা যার দে এইল্লা আঁশেদ্দে মানুষও দেক্কি। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, যদি ফরান গেইয়্যে দে অয়, إذا قبض الروح تبعه البصر, ফরান গেলে চোখ খোলা থায়, চোখ বাঁধি দিও, সাদা হঅর জাফাই দিও, বরই ফাতারে গরম গরি, গরম ফানি দি গোসল গরাই দিও। এনগরি ফানি ঢালি দিলে মরার উঅর, মৃত ব্যক্তির উঅর, ইবার গাত ধুলা বালি থাইলে ইন ফানির উয়ারে যারগই, অনর গুনাহ হতা বেগ্গিন ফানির উয়ারে যাইবই। من غسل مسلما ميتا فكتم عليه। উগ্গা মরা মাইনষরে হয়েকজনে গোসল দিয়ে, এক্কান দোষ দেইক্যে শরীরত, গোফন গরি রাইক্যে, চাদ্দে অনে যাইয়েরে মাইনষরে ন হয়। غفر الله له 40 مرة, অনর জীবনর গুনাহ আল্লাহ 40 বার মাফ গরি দিবো। من كفن مسلما, উগ্গা মরা মুসলমানরে যদি কেউ কাফনর হঅর দিয়ে, كساه الله من حلل الجنة, বেহেশতত আল্লাহ পাকে অনরে জন্নতি হঅর দান গরিবো। من حفر قبرا, যারা হবর খুঁড়ি দিয়ে, বানাল্লাহু লাহু বাইতান ফিল জান্নাহ, বেহেশতত আল্লাহ পাকে অনরে ঘর বাঁধি দিবো। যারা জানাজার নামাজ ফইরগে, মানিত্তাবা জানাজাতা মুসলিমিন, জানাজার নামাজ ফইরগে, কানা মাআহু হাত্তা তুদফানা, মেডি দেওন ফইয্যন্ত কবরস্থানত থাইক্কে, ফাইন্নাহু ইয়ারজিউ মিনাল আজরি বিকিরাতাইন, কুল্লু কিরাতিন মিসলু উহুদিন। জানাজার নামাজ ফইরগে, মেডি দেওন ফইয্যন্ত কবরস্থানত থাইক্কে, এরফর আই যারগই, দুই ওহদ ফাহাড় ফরিমাণ সওয়াব আল্লাহ পাক অনরে আমলনামাত দান গরিবো। আর যদি হাম বেশি থাকে, উদে জানাজার নামাজ ফরি যো, এক ওহদ ফাহাড় ফরিমাণ সওয়াব ফাইবা। জবলে ওহদ, মদিনাত উগ্গা ফাহাড় আছে, ওহদর ফাহাড়, সওয়াব ফাইবা। হযরত আমর ইবনে আস, মিশরর গভর্নর, তেঁইর কবর আছে মিশরত। তেঁই হঅদ্দে, ফরান যাইবার আগদি, আঁই মরি গেলই, আঁর বউ, আঁর ঝি, তোঁয়ারা মাইয়াফোয়াল হাঁদি হাঁদি কবরস্থানত ন যাইয়ো, তোঁয়ারা ঘরত থাকো। আর যারা মরতফোয়াল যাইবা, আঁরে কবর দিয়নর বাদে উগ্গুয়া উঁডরে জবাই গরি, চামড়া ছুলি, গোস্ত ভাগ গরি দিতে যতক্ষণ সময় লাগে, ততক্ষণ কবরর ফারত থাইবা। ইস্তাগফিরু লি আখিকুম, গুনাহ মাফ চাইবা আল্লাহর দরবারত। জিয়ারত গরো, ফাজুরুল কুবুর, জিয়ারত গরো, বেগ্গুন যারগই কবরত, বেগ্গুন যারগই। অতএব নিয়াস বন্ধ অই গেলই, উয়ার ওয়ারিশ সম্পত্তি ওয়ারিশর যাইবোই। কিয়াত্তে কিছু হওয়া ফইত্তো নয়, বেগ্গুন মালিক অই যাইবোই। নিয়াস থাকতে গলার ভুতর গরগরি আইবার আগে মসজিদত মাদ্রাসাত কিছু দি যন গই। যিগান অনত্তু গম লাগে, মাদ্রাসারে গম লাগে, এ মাদ্রাসাত দি যন গই। অনর ভিডাত, আঁর ভিডাত হজু গাছ উডিবো। মাদ্রাসার ভিডাত আলো জ্বলিবো, মসজিদর ভিডাত আলো জ্বলিবো। ইয়া আঁরা ঘরত ভাই অল ন থাকি, দুইজন বিদেশত, দুইজন দেশত। বছরে 6 মাসে যাই দে আঁরা। তো যাইবার আগদি মানুষ দি উডানত খেরইয়া দূরে ইন হাডি টাডি, হামরা টামরা সাফ গরি, আঁরা ঈদে ফরবে যাই দে। তালা মারা। অথচ এক সমত দিনত আঁর বাফে মাছ আইন্নে, দিনত গোস্ত কিন্নে, রাতিয়া মাছ আইন্নে। আইল্যা আছে, ফোয়া আছে, বাগান গরির, ইন মানুষর উজর। মাও আছে, বাফও আছে, এহন কেউ নাই। গেইয়ই, বেগ্গুন গেইয়ই। এভাবে যাইবোই। چرچا یہی رہے گا، افسوس ہم نہ ہوں گے۔ دنیا کے جو مزے ہیں، ہرگز وہ کم نہ ہوں گے۔ রাজঘানা মাজার সামনে রোড যিবা গেইয়ে, ইবা আরো ডঁর অইবো। হেলিকপ্টার ঘুরি এডে মল্লিক চুয়াত লামিবা। মসজিদ টেকত্তুন উডিবা, ইয়ত আনি লামাই দিবো হেলিকপ্টারে। কিন্তু আঁইও ন থাইক্কুম, অনেও ন থাইক্কুম। অতএব যাইবার আগে আল্লাহত্তুন গুনাহ মাফ চাই, তওবা গরি লই। আত-তাইবু মিনাজ যামব কামান লা যামবা লাহু। যারা তওবা গরি লয়, ইতারার হনো গুনাহ ন থাকে। শেষ ভালো যার, সব ভালো তার। ইন্নামাল আমালু বিল খাওয়াতিম, বুখারী শরীফ। আজগর হোসেন মিয়া সাবে, ইবা দারুল উলুম দেওবন্দর বড় মুহাদ্দিস। ইবা বাংলাদেশত আইস্তো ফইত্যে বছর। সাতকানিয়া আলিয়া মাদ্রাসা যিয়ান দিয়ে, ইয়ানর নাম আছিল মাদ্রাসায়ে আজগরিয়া মাহমুদুল উলুম। ইয়ান তো আঁরা ফরগি। এহন আজগরিয়া ইয়ান নাম বুঝি গিয়ই, আলিয়া অই গিয়ই। মাহমুদুল উলুম এহনো আছে, শেখুল ইনসার নামে। চূড়ামণি শাহ সাব তেঁর খলিফা। দিয়ানাহাটর মৌলানা আহমদুল্লাহ সাব তেঁর খলিফা। তো খলিফা অলর, খোলাফা অলর দাওয়াতত ফইত্যে বছর আইস্তো। সাতকানিয়া আলিয়া মাদ্রাসা সালানা জলসাত আইস্তো। তে আওলাদে রসুল, দারুল উলুম দেওবন্দর মুহাদ্দিস। তে এক্কান ঘটনা লিক্কে। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 622 খ্রিস্টাব্দে হিজরত গরি মক্কাত্তুন মদিনা গিয়ে। মদিনা গিয়ে। তই মদিনার ফোয়ালে, মাইয়াফোয়া গুরা গারা বাইচ্চা অলে, কোবা নামক এক্কান জাগা আছে, কোবা। এডে এক্কান মসজিদ আছে। ইয়ান ফইলা মসজিদ মদিনার। মক্কা শরীফত্তুন 3 মাইল দূরে। এডে দুই রাকাত নামাজ ফরিলে কবুল অইয়ে দে উমরার সওয়াব আল্লাহ পাক আমলনামাত লিখি দিবো। মসজিদে কুবা। বেগ্গুন যাই, আঁরাও যাই। এই ইন্দি উগ্গা ফাআর আছে, সনিয়াতুল ওয়াদা ফাআরর নাম। গুরা গুরা ফঅলে ফত্তিন বিয়ানে বাইর অইয়েরে দূরত্তুন চাইতো, মক্কা শরীফত্তুন আল্লাহর রসুল হনো আইয়ের না। এক সময় দেইক্যে। হদ্দে, طلع البدر علينا من ثنية الوداع। সনিয়াতুল ওয়াদা ফাআরর কোনাত্তুন বদরুন মানি 14 দিন্না চান। হেলালুন মানি ফইলা দিনর চান। কমরুন মানি ফত্তিন দিনর চান। ফইত্য রাইতর চান কমরুন। বদরুন 14 তারিখর রাত, পূর্ণচন্দ্র, ফুল মুন। অর্থাৎ طلع البدر علينا من ثنية الوداع। সনিয়াতুল ওয়াদা ফাআরর কোনাত্তুন পূর্ণচন্দ্র উদিত অইয়ে। وجب الشكر علينا من دعا لله داع। যে মানুষ আল্লাহর ফথত ডাহের, ইবার শুকরিয়া আদায় গরন দরকার আঁরাত্তুন। লম্বা শের, ইন ফরি ফরি হুজুররে উজাই লইয়ে। হুজুরে কুবাত মসজিদ বাঁধি মদিনাত গিয়ে। এই কুবাত থাকতেই উগ্গা আনসারি আবু তালহা ইবনে বারাআ, ইবা কম উমর, বয়স কম। ইবার বাড়ি এডে, ইবা আনসারি, মদিনার স্থায়ী বাসিন্দা। তো হজরতর আতত এনগরি চুম দিয়ে। আতত চুম দেঅন, হোয়ালত চুম দেঅন, ইন মুরব্বি অলর প্রতি সম্মান গরন। তো আতত চুম দিয়ে। চুম দিয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, অনরে আগে হনোদিন ন দেখি, কিন্তু দিলর ভিতরে অনর মহব্বত আছে আঁত্তুন। অনর খেদমতত আঁই আছি, যে হুকুম গরিবান ইয়ান তামিল গরিবুম। অনে যে হুকুম গরিবান, অনে আঁরে হইত ফারিবান, অনে যিয়ান হন ইয়ান আঁই গরিবুম। হজরতর লই দেহা অয়। নওউমর জোয়ান ফোয়া। তো হুজুরে পরীক্ষা গরিবাল্লা হদ্দে, তোঁয়ার বাপ তো কাফের বারাআ, তুঁই মুসলমান, তোঁয়ার বাফর কল্লা হাডিয়েরে ইয়ান লই আইত ফারিবা নি? হদ্দে হুজুর, আধা ঘন্টা টাইম দিলে অইবো, এহন লই আইস্যুম দে হাডিয়েরে। হুজুরে ডাক মারে, থিয়ো, কে, তোঁয়ারে আঁই পরীক্ষা গরি দে। আঁই তোঁয়ারে পরীক্ষা গরি দে, আঁর হতা হদ্দুর মানো। আঁই হনোদিন ফোয়ারে বাফর কল্লা হাডি আনিবাল্লা ন হইয়ুম। আঁই কাতে রেহেমি ন গরি, সেলায়ে রেহেমি গরি দি। সম্পর্ক হাডি ন দি, সম্পর্করে জোড়া লাগাই দি দি। সেলায়ে রেহেমি, আত্মীয় স্বজনর খোঁজ খবর রাখো। ইয়ান সেলায়ে রেহেমি। তই হুজুরে মদিনাত আইয়েরে মদিনার মসজিদ বাইন্দে, আবু আইয়ুব আনসারি রাদিয়াল্লাহু তাআলা আনহুর ঘরত থাইক্যে, ফরে আবার নিজর ঘর বাইন্দে। এক সমত খবর ফাইয়ে দে, ইন আসগর হোসেন মিয়া সাব মুহাদ্দিস দারুল উলুম দেওবন্দে লেইক্কে। ফোয়াত্তো অসুখ অইয়ে, হদ্দে অত্তু তো বেশি বেয়ারাম। হুজুরে আবার খবর লইতো, ও অমুক হডে, অমুক হডে, অমুক হডে? তালহা ইবনে বারাআ হডে? হদ্দে হুজুর, ইবা তো অসুখ অইয়ে তো। তো হুজুরে 3 মাইল, মক্কাত্তুন কুবা 3 মাইল গেইয়ে। মাঝখানে ইহুদির ফারা আছে। ইহুদি উগ্গা ধর্ম, মুসা আলাইহিস সালামর অনুসারী। তিন্নো গোষ্ঠী আছে, বনু কাইনুকা, বনু নজির, বনু কুরাইজা। তিন্নো গোষ্ঠী আছে মদিনাত, বেগ্গুন শয়তান। বনু নজির, বনু কুরাইজারে আল্লাহর রসুলে খাইবারত ফাঠাই দিয়ে, বনু কাইনুকারে ফাঠাই দিয়ে দে মুলকে শাম। মুলকে শামত ইতারা মরি গিয়ে। শাম মানি সিরিয়া। তো হুজুর গেইয়ে। যাইয়েরে দেহে দে হোঁশ আছে, ন বাঁচিবো। হোঁশ আছে। হুজুরে যাইয়েরে সালাম গইজ্জে। তো ইবার সামনে আত্মীয় স্বজনরে হদ্দে, আঁত্তু তো ইবার আসারে মউত, মৃত্যুর লক্ষণ মুখত দেহা দিয়ে, বাঁচাইলে আল্লাহ বাঁচইন্যা, আঁত্তু তো মনে নঅর। ওর আসারে মউত, মৃত্যুর লক্ষণ দেহা দিয়ে। তো আঁই যাইরগই, সূর্য ডুবি যারগই, মাঝখানে দুশমনর এরিয়া ফেলাই যাগই ফরিবো, রাইত বিয়াল, রাইত অইলে অসুবিধা। যেহন সময় তুঁই এন্তেহাল অয়, আঁরে হবর দিবা, গোসল গাসল গরাইবা, কাফন ফিঁদাইবা, আঁই আইয়েরে জানাজা ফরাইয়ুম। রাত বাড়তা গেয়া। ইন দিনর বেলা হতা ইয়া, রাইত যহন অই যার গই, তালহা ইবনে বারার বেয়ারাম বাড়ি যার গই, সকরাত শুরু অইয়ে। রাতিয়া মারা গিয়ে। মারা যাইবার আগদি আত্মীয় স্বজনরে হদ্দে, হুজুরে তো হইয়ে দে জানাজা ফরাইতো আইবো বুলি। তো আঁই রাইতর ভিতরে যদি মরি যাই গই, আল্লার রসুলরে হবর ন দিবা। কিয়া? রাতিয়া যদি আইয়ে দে অয়, মাঝখানে ইহুদির ফারা আছে। أشد الناس عداوة للذين آمنوا اليهود۔ مسلمانوں کے سخت ترین دشمن دنیا میں ہے یہود۔ আল্লাহ হদ্দে, দুনিয়াত মুসলমানর যেদুকুন দুশমন আছে, ইহুদি সবচেয়ে বদতরিন দুশমন। ইবা রসুলরে ফাইলে রাত বিয়ালি গোফে গাফে মারি দিবো। আঁর জানাজা ফইত্তো আইয়েরে আল্লার নবী ক্ষতিগ্রস্ত অইবো, আঁই ইয়ান ন চাই। আঁই যদি রাতিয়া মারা যাই, আঁরে রাতিয়া তোঁয়ারা মেডি দি ফেলাইবা। দিনত মারা গেলে আল্লার রসুলর অপেক্ষা গরিবা, ও রাতিয়া মারা গিয়ে। তোর ওসিয়ত মতে হুজুররে হবর ন দে। ইতারা গোসল গাসল গরাই দফন গরি ফেলাইয়ে। বিয়ানে হুজুরে হবর ফাইয়ে, তালহা ইবনে বারা মারা গিয়ে। হদ্দে, তোঁয়ারা আঁরে রাতিয়া হবর ন দিলা দে? হদ্দে, হুজুর, ও মানা গরি গিয়ে দে। আঁর জানাজা ফরাইতো আইবো, ফথত তো ইহুদি ফারা আছে। ইতারা যদি হুজুরর রাত বিয়ালে হনো ক্ষতি গরি আঁধারর ভিতরে। তো হুজুরে সাহাবায়ে কেরাম বেগ্গুন লই কবরস্থানত গিয়ে। যাইয়েরে দোয়া গইজ্জে। اللهم ألق طلحة وأنت تضحك إليه وهو يضحك إليك। ও খোদা, তলহার লয় অনর লয় যে মুহূর্তে দেহা অইবো, অনে হাসি মুখে তলহারে বরণ গরি লইবেন। أنت تضحك إليه وهو يضحك إليك। আর অনরে দেইয়েরে তলহা হাসিবো। তলহা অনরে হাসি মুখে বরণ গরি লইবো, অনে তলহারে, দোনোজনে হাসি মুখে একে অপররে বরণ গরি লইবেন। আজগর হোসেন মিয়া সাহাবে হদ্দে, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জীবনত হনোদিন এইল্লা দোয়া আর কিয়ল্লাই ন গরে। ইয়ান তো মহব্বতে রসুল। আঁরার তো রসুলর মহব্বত থাআ ফরিবো। জীবন গেইয়্যই, ফইসা হরির মালিক আঁরা, হনোদিন হজ গইত্তাম ন যাই। 1,30,000, 40,000 দিলে মক্কা মদিনা যা যার, 14 দিনর লাই। হনোদিন যাইয়েরে রওজা শরীফ জিয়ারত ন গরি। সময় যার গই, সময় বই ন থার। সময় যার গই, দ্রুত সময় যার গই। অতএব নিয়াস বন্ধ অইবার আগে, গলার ভুতর গরগরি আইবার আগে নেক আমল গরি লই। উগ্গুয়া উমরা গরিগন 2001 সালে, আর উগ্গুয়া গরিবান 24 সালে, মাঝখানে 23 বছরর গুনাহ মাফ। بين العمرتين كفارة لما بينهما। নিয়ত গরি ফেলাইয়ন, হনো হারনে যাই ন ফারন, আল্লাহ তাআলা অনরে সওয়াব দান গরিবো। কাবা শরীফর দরজা ধরি দোয়া গরিবেন। মতাফ, হাজি সাব অক্কলে ঘুরেদ্দে, তোয়াফ গরেদ্দে জাগা, ইয়ান দোয়া কবুল অয়। মাকাম ইব্রাহিমে দোয়া কবুল অয়, হাজার আসওয়াদর কিনারে দোয়া কবুল অয়, সাফা ফাআরত দোয়া কবুল অয়, মারওয়া ফাআরত দোয়া কবুল অয়। আল্লাহত্তুন চাইবান, হোদা ইয়ান চাইর, ইয়ান চাইর, ইয়ান চাইর। 10খান চাইবান, ফাঁচখান দিবো, আর ফাঁচখান বেহেশতত দিবো। অথবা চাইয়ে এক্কান, ইয়ান ন দি আরেক্কান দিবো। আল্লাহ হদ্দে, তুঁই চঅদ্দে ইয়ান ভালা ন অইবো। তোঁয়াত্তু গম লাগেদ্দে ভালা অইবো বুলি ইয়ান ন অইবো, তোঁয়ারে আঁই আরেক্কান দিয়ুম। ইন ইবনুল কাইয়িমে লেইক্কে দে। চোগর ফানি ফেলাই আল্লাহর হাঁছে দোয়া গরিবো। আঁই যতবার গেই, আল্লাহত্তু গুনাহ মাফ চাই। তওবা গরি। আল্লাহর হাঁছে হইয়ি দে, ফইর ন বানাইয়ো হোদা। অভাবী ন বানাইয়ো। আতফাতইন্না ন বানাইয়ো। এ আতর দাম নাই। এ আতে ল দে। এ আতে দে দে। এ আতর মালিক বানাই দিয়ো। এ আত ন। اليد العليا خير من اليد السفلى। নিচর আতত্তুন বারো উঅর আত দামি। কর্জ লন ভিক্ষার অর্ধেক। অ বাজি, আঁরে 500 টিঁয়া দঅ, 1000 টিঁয়া দঅ। ইয়ান আমির এবাদত হইলে যেন ভিক্ষা, আঁরে 1 লক্ষ টিঁয়া অলার দঅ, ইয়ান ভিক্ষার অর্ধেক। অনে যিয়ান চাইবান, ইয়া আল্লায় অনরে দিবো। আঁর এ হতা অনরা বিশ্বাস গরন। ফেরত ন দিবো। 60 للطائفين, কাবা শরীফ তোয়াফ গরিলে 60টান নেকি ফাইবান। 60টান নেকি। কাবা শরীফত নমাজ ফইল্লে 40টান নেকি ফাইবান। 20 للناظرين, আল্লার হালাঘর যেনগরি চাই থাইলে 20ইয়ান নেকি ফাইবান। নেকি ফাইবান। ভাইগ্যবান অলে উমরা গরে দে, ভাইগ্যবান অলে হজ গরে দে। হোয়ালত ন থাইলে ন ফারিবা। হনিক্কিয়া যদি নিয়ত গরো দে, ও খোদা, আল্লার ঘর চাইতে মনে হর, জায়েরে হারাম, হারামাইন, মক্কা মদিনা চাইতে মনে হর, তো টিঁয়া তো নাই। তইলে আল্লার উঅরে লাজেম, আল্লাহ দয়াবান, অনরে হজত যাইবার, উমরা যাইবার ব্যবস্থা গরি দিবো। হনিক্কিয়া যদি হঅ দে, খোদা, বিয়া গইত্তো মনে হর, বিয়ার বয়স অইয়ে, উঁয়ার গিয়ে অলে বিয়া গরি ফেলার, কিন্তু আঁই বিয়া গরি ন ফারির, আঁত্তুন টিঁয়া নাই, আঁত্তুন বউ রাইবাল্লা ঘর নাই, আঁত্তুন আবিয়াতা বন্ধ অই গিয়ই, আঁর মা অসুইক্কা মানুষ। হুজুর, দেরি গইল্লে গুনাত ফরিয়ুম। আল্লার উঅরে লাজিম, অনরে বিয়ার ব্যবস্থা গরি দন। বিয়ার ব্যবস্থা গরি দন। অনে আল্লারে, আঁরা আল্লারে হই, আল্লারে। শুক্রবার দিন জুমার ফরে হইয়ুম, সইদাত হইয়ুম। চোগর ফানি ফেলাই চাইয়ুম। قطرة دموع من خشية الله। চোগর ফানি ফেলাই যারা দোয়া গরে, আল্লায় চোগর ফানি ব্যর্থ ন। দোজখর আগুন নিভাই দিবো চোগর ফানির বরকতে। قطرة دموع من خشية الله। উস্তাদর লয় বেয়াদবি গইল্লে, আল্লার ওলি অলর লয় বেয়াদবি গইল্লে, যত যোগ্যতা থাহক না কেন, মেডিত গর হাইবা দে, ঠেকে ঠেকে হল হাইবা দে। উস্তাদ ইবা হম বুঝে, তুঁই বেশ বুঝো। আঁরাত্তুন বারা আঁরার ছাত্র অল জহিন বেশি, ইয়া পটিয়া মাঝে ফাঁচজন আছে, আঁই ফরাইয়্যি দি। 2 বছর গরি গরি বেগ্গুন ভালা উস্তাদ, আঁত্তুন বারা ভালা আলেম তারা। আঁই খুশি নঅ নে? এক্কান এত বড় এদারাত ফরাদ্দে তারা। তো উস্তাদর লয় যদি বেয়াদবি গরে, উস্তাদ এক্কান হম জানে দে এরি, তইলে পাগল অই যাইবা গই। পুরানে চেরাগ কিতাবত লেইক্কে আল্লামা আবুল হাসান আলী নদভী, নদওয়াতুল উলামার উগ্গা বেশি ভালা ছাত্র, আল্লামা সৈয়দ সুলাইমান নদভী, খলিফায়ে হাকিমুল উম্মত আল্লামা আশরাফ আলী থানভী, ইবার লয় বেয়াদবি গরি ফল গিয়ে। ফল গিয়ে, গ্লাস ভাঙি ফেলার, দেওয়াল ভাঙি ফেলার, আনা ভাঙি ফেলার, বাসন কোটরা ভাঙি ফেলার। ইবারে বেগ্গুনে ধরি উডানত গিলর লয় ফিসমরা বান্ধি রাইক্কে। হত বড় আলেম। হযরত আবুল হাসান নদভী হদ্দে, ইবার পারচা, ইবার ফরিক্ষার খাতা আঁরা দেইলে হলম বাজাই ন ফারি। ওমা, এনগরি কেনে আরবি লেহে? থানভী সাবর খলিফার লয় বেয়াদবি গরি দে। ফল গিয়ে। হদ্দে আঁত্তে বেশি ফেট ফরের। তো সৈয়দ সুলাইমান নদভী বাঁচি আছে, রহমতুল্লাহ আলাইহি। ইবারে যাইয়েরে হদ্দে, মাফ গরি দঅন না, অনে আল্লারে এক্কানা হঅন না। হদ্দে, ও আঁই কি তারে বদদোয়া দিই না? আর অবাজে আঁই কি মানুষ? হদ্দে হুজুর, অনত্তু দোয়া গরা ফরিবো। 4 দিন বাদে ডাইয়েরে হদ্দে, আঁই আল্লার হাঁছে দোয়া গর্গি, 4 দিন বাদে তো গম অই গিয়ে। ইন পুরানে চেরাগ, চেরাগ যিয়ান নিভি গিয়ে। এহন চেরাগ জ্বলের, হালিয়া চেরাগ নিভি যাইবোই। পুরানা চেরাগ, কিতাবর নাম পুরানে চেরাগ। আঁই উগ্গা কিতাব লেইক্কি, এত্তর, নিভে যাওয়া দীপশিখা। যে চেরাগ এক সময় জ্বলিতো, এহন আর ন জ্বলের। ইয়ান বাত্তি নিভি গিয়ে, তেল ফুরাই গিয়ে। তেল যতক্ষণ আছে ততক্ষণ জ্বলিবো। মসজিদত, মাদ্রাসাত, এতিমখানাত, এতিম ফোয়া আছে, বাপ নাই দে ফোয়া। ভাত হাই ন ফারেদ্দে ফোয়া, কিতাব কিনি ন ফারেদ্দে ফোয়া আছে, খোঁজ লই, তার মাথার উদ্দে আত দি। অনর আতর নিচে এতিমর মাথার যত চুল, প্রতি চুলের বিনিময়ে এক এক্কান নেকি আল্লাহ তাআলা অনরে দান গরিবো। হুজুর আকরাম, সহিহ ইবনে হিব্বান, ইবা হাদিসর কিতাব। মুসনাদ আহমদ হাদিসর কিতাব, এডে আছে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানা, উগ্গা এতিম ফোয়া আইয়েরে আল্লাহর রসুলরে হদ্দে, হুজুর, আঁর ডাহদে এক্কান খেজুরর বাগান আছে। খেজুরর বাগানওয়ালার লই আঁরার লই সব সময় ঝগড়া অয়, হইজ্জিয়া বাজে। হুজুর, আঁই উগ্গা মেইট্যা দেওয়াল দিতাম চাইর, ফাত্তরর দেওয়াল। দেওয়াল ইবা দিতে চাইয়েরে মাপ্পি যহন, তেঁইর উগ্গা হাজুর গাছ মাঝদি ফরি গিয়ই। হাজুর গাছ বেঁহা অই গিয়ই। ইবা আঁর সীমানাত ফরি। ইবা বাদ দি ফেলাইলে আঁর বউত জাগা তেঁইর গুলো যারগই। গাছ্যুয়া যদি আঁরে বেচি ফেলায়, তইলে আঁর জাগা নাই, ফুরা ফাইয়্যুম। এক। দুই, গাছ ইবা বেঁহা অইয়েরে, সূর্য ইক্কা দে, গাছ ইবা বেঁহা অইয়েরে ইবা আঁর চালর উঅরে আইয়েরে ফরগি। ইবাত খেজুর ধরে, ফাগে। ইউন আঁর চালত ফরে, চালত্তুন মেডিত ফরে। আঁর গুরা গুরা ভাইয়ে অলে খেজুর ইউন ফেঁড়াইয়েরে হায়। আম গাছ তলা আম ফরে, বরই গাছ তলা বরই ফরে। ওই বাগানর মালিকর নাম অইলদে আবু লুলু, ইতে অইলদে মোনাফেক। মোনাফেক হজরতর জমানাতও আছে, আঁরার জমানাতও আছে মোনাফেক। আছে না নাই? মোনাফেক। মোনাফেকর তো শিং নাই। মোনাফেক আঁরার নান দাড়ি রাহে, টুপি মাথাত দে, মিডা মিডা হতা হয়। মুখত মিষ্টি, বুকর ভিতরে বিষ। ইবার নাম মোনাফেক। মোনাফেক মসজিদত যায়, صلى, মোনাফেক রোজা থাকে, صام, وزعم أنه مسلم, নিজরে মুসলমান বুলি মনে করে, কিন্তু সুযোগ পাইলে মুসলমানর বুকত ছুরি গলাই দিয়ে। আব্দুল্লাহ ইবনে উবাই ইবনে সালুল, হজরতর জমানার মোনাফেক, কি হষ্ট দিয়ে, কি হষ্ট দিয়ে। কিন্তু তেঁইর ফোয়া, ইবার নাম আব্দুল্লাহ, ইবা ফাক্কা মোমেন। ফাক্কা মোমেন। তই হুজুর গাছ্যুয়া আঁরে, তই আবু লুলু আইয়েরে আঁর ভাইবইনর গালর ভিতরে এনগরি অঁউল গলাই দি খেজুর গাছ মেডিত ফেলাই দি। হুজুর, এক্কা বাড়াবাড়ি অই ন গেলগই না ইয়া? বাগানত খেজুর কি? মেডিত তো ফরি তাহে, এমন দেমন। তো মেডিত ফরি গেল, ইতার সমস্যা বাইজ্জে দিন, ইবার হাইত্তার না। তো আল্লাহর রসুল আবু লুলুরে ডাইক্কে। হদ্দে ওয়া আবু লুবাবা, আবু লুলু না, আবু লুবাবা, ইবারে ডাইক্কে। হদ্দে তোঁয়ার গাছ উগ্গা ইতারে সীমানা লই বাইজ্জে দে, গাছ্যুয়া আঁরে বেচি ফেলো না। তুঁই যা দাম চাইবা আঁই দিয়ুম। অথবা তোঁয়ার লই আঁর লই এক্কান চুক্তি অক। আঁই বেহেশতত আল্লাহরে হইয়েরে গাছ ইবাত্তুন বারো আরো মোটা, আরো তাজা, আরো মিডা হাজুর গাছ আল্লাহত্তুন লইয়েরে তোঁয়ারে জন্নতত দিয়ুম। হন্নান গরিবা? বেচতে চাইলেও আঁই কিনি লইয়ুম, জন্নতত যদি তুই লইতে চঅ দে, ইবা দিয়ুম। হন্নান লইবা? হদ্দে হুজুর, গাছ ইবার খেজুর আঁর ফোয়ালে পছন্দ গরে। অনে গাছর উগ্গা লন, অডা হাজুর উগ্গা লন, হদ্দে বাজে, অডা হাজুর উগ্গা তো আঁত্তে দরকার নাই। আঁত্তে ইতার বর্ডারত ফরগি দি বেলা আছে। সহিহ ইবনে হিব্বানত আছে। হুজুর, তইলে মাফ গরি দঅ না, আঁই বেচি ন ফাইল্লাম। তো যারগই। উগ্গা সাহাবি ইমানদার ইয়ত বই আছিল, ইবার নাম আবু দাহদাহা। ইবা হদ্দে, ইয়া রাসূলুল্লাহ, গাছ ইবা কিনিয়েরে যদি আঁই অনরে দিত ফারি, ইতারে, ইবারে হইয়ন দে, আবু লুবাবারে হইয়ন দে, হতা ইয়ান আঁরে হইত ফারিবান নি? জন্নতত আল্লাহত্তুন আরুগ্গা খেজুর গাছ লই দিবা বুলি হইত ফারিবা নি? ইবা বুইজ্জে দে, জন্নতত আল্লাহত্তুন লই দিয়ুম মানি তোঁয়ারে লইয়েরে জন্নতত যাইয়ুম দে আঁই। এন হদ্দে। উতি মোনাফেকে ন বুঝে, নেফাকর হারনে, নেফাক। এন হই দৌড় দিয়ে, ইবারে ফথত লইত্তে, ও আবু লুবাবা, থিয়ো। গাছ বেচো না। হদ্দে আঁই আল্লাহর রসুলরে ন বেচি, তোঁয়ারে বেইচ্চুম না? তবে বাজি তোঁয়ার গাছ কি ইবা সোনা অইয়ে না? হদ্দে সোনাত্তুন বারা দাম বেশি। কেন সোনাত্তুন দাম বেশি অইয়ে দে? কেন? আচ্ছা, সোনার দাম হত? সোনা বেচা কিনা ন না? হদ্দে তোঁয়ার তো ইন্দি বাগান আছে, 600 গাছর এক্কান বাগান আছে দে। ইয়ান ফুরা দি ফেলা ফরিবো। এডে উগ্গা ফানির কুয়া আছে, ইবা দি ফেলা ফরিবো। এডে এক্কান তুঁই ঘর বান্দিও, বউ ফোয়া লই থাহো, ঘর ইয়ান ছাড়ি দিয়া ফরিবো। তো গাছ ইবা দিয়ুম দে। হদ্দে ল, ল। হালে এবার 8টা বাজে আবি, গাছ ইবা আঁরে দি ফেলাবি, 10টা বাজে আঁর বাগানত আইয়েরে, 600 গাছর বাগান, ফানির কুয়া, আর আঁর ঘর, তুঁই 10টা বাজে নিবা গই। বাত পাক্কি, পাক্কি, হতা ফাইনাল। আইয়েরে আল্লার রসুলরে হদ্দে, ইয়া রসুলাল্লাহ, গাছ কিন্নি। গাছ কিন্নি। তই হদ্দে হদুন দি কিনলা? হদ্দে হুজুর, কিন্নি দে। ইতে ন বেচের। 600 গাছর বাগান, আর উগ্গা খেজুরর গাছ, উগ্গা ফানির কুয়া, আঁর ঘরগান দিলে তে রাজি অইয়্যে। হুজুর, অনে উবারে হইয়্যন দে ইয়ান আঁরে হন না। তো হুজুর এক্কানা চিন্তা গরি হদ্দে, তোঁয়াল্লা বুলি আরেক্কান নতুন হতা হোয়া ফরিবো। আঁই আঁর চোগে দেহিদ্দি, আসমানত চাইয়েরে হদ্দে, আল্লায় তোঁয়ারে সাইকড়ো বাগাত, হাজার হাজার গাছর বাগান আল্লায় তোঁয়ারে দান গরিয়্যে। এবং এক্কান রাজবাড়ি বাঁধি দিয়্যে। তো বউরে রাতি যাইয়েরে হদ্দে, বউ, গাট্টি বাঁধো। হালি এবানে বাগান বেচি ফেলাইয়্যি, হালি এবানে জাগা ছাড়ি দিয়া ফরিবো। বউ হদ্দে, হদুন দি বেইচ্চো, আঁর গান তো খুব ভালা ভালা খেজুরর বাগান। হদ্দে না, বেশি দাম দি বেইচ্চি। হদ্দে এক্কানা হঅ না, হদুন দি বেইচ্চো? হদ্দে জন্নতত আল্লাহ উগ্গা গাছ কিনি লই দিম বেগ্গিন দিয়েরে, হুজুরে হদ্দে আঁরে আল্লায় হাজার হাজার গাছর বাগান দিবো। হদ্দে তুঁই তো খুব ভালা ব্যবসা বুঝো দে দেহা যার। তুঁই খুব ভালা বিজনেসম্যান। আল্লায় তোঁয়ারে বরকত নাজিল গরক। দেইক্কো নি, আঁরা দুনিয়ারে দাম দিদ্দে, আখেরাতরে দাম ন দির। নবী, হতা শেষ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত উগ্গা মাইনষে আল্লার রসুলরে এক্কান উপহার গরি। হুজুরে হদ্দে, তুঁই হনদিন মদিনা শরীফ গেলে আঁর লয় দেহা গরিয়ো, আঁই তোঁয়ারে এক্কান উপহার গরিয়ুম। তো গজওয়াতে হুনাইন, কোরআন শরীফত আছে। গজওয়ায়ে হুনাইন, হুনাইনর যুদ্ধত হুজুরে বেশি বনু হাওয়াজেন গোষ্ঠীত্তুন বেশি গনিমতর মাল ফাইয়্যে, হাজার হাজার ঘোড়া, ছঅল, মানুষ বেশি। হদ্দে হুজুর, অনে আঁরে চিন্নন না? হদ্দে চিন্নি তো। চিন্নি, চিন্নি। হদ্দে অনে আঁরে এক্কান উপহার গরিবান বুলি হইলেন। হদ্দে গরিয়ুম। চিন্নি আঁই তোঁয়ারে। তো হুজুরে ডাইয়েরে হদ্দে, 60টা ছঅল দিয়ুম। অথবা আঁই তোঁয়ারে লইয়েরে জন্নতত যাইয়ুম। হন্নান লইবা? মানুষ ইবা হদ্দে হুজুর, আঁই ছঅল লইয়ুম। সাহাবায়ে কেরাম অকলরে আল্লার রসুলে হদ্দে, ইবারে ছঅল দেও, 60টা ছঅল দেও। দিয়্যে, রশি লইয়্যে, বুঝি ফাইয়্যে না? বুঝি ফাইয়্যে। হুজুরে হদ্দে, মুসা আলাইহিস সালামর জমানাত উগ্গা মাইয়াফোয়াত্তে যেদ্দুর বুদ্ধি আছিল, এদ্দুর বুদ্ধি তো তোঁয়াত্তুন নাই। তই মুসা আলাইহিস সালামর জমানাত মাইয়াফোয়াত্তে কেন বুদ্ধি আছিল? মুসা আলাইহিস সালাম মিশর জয় গরনর বাদে হযরত ইউসুফ আলাইহিস সালামর কবর তোয়ার, হতা লম্বা, ইউসুফ আলাইহিস সালামর কবর তোয়ার, ইউসুফ আলাইহিস সালামর কবর দরিয়ার তলে, বাক্সবন্দি। ফুছার লদ্দে মুসা আলাইহিস সালামর, ইউসুফ আলাইহিস সালামর কবর হড়ে, মাইনষে হদ্দে উগ্গা মাইয়াফোয়ায় জানে, ইবা কিন্তু কিয়ারে ন হর। তো গেইয়্যে। যাইয়েরে হযরত মুসা আলাইহিস সালামে হদ্দে, ও বুড়ি, আঁই হবর ফাইলাম দে অনে ইউসুফ আলাইহিস সালামর কবর হন্নত আছে চিনো, আঁরে এক্কা দেহাই দিলে আঁই কবরগা তুলিয়েরে আঁর উঁয়ারে নিয়ুম গই। হদ্দে না, আঁই ন হইয়ুম। হদ্দে অবাজি, কি দিলে হইবা? হদ্দে না, আঁর লয় অনর লয় চুক্তি অওয়া ফরিবো। হদ্দে আঁই 80 ছঅল দিয়ুম তোঁয়ারে। হদ্দে না, আঁই দেহাই ন দিয়ুম। তো কেন গইল্লে দেহাই দিবা দে? অনর লয় আঁর লয় চুক্তি অওয়া ফরিবো দে, অনে জন্নতত যাইবার সমত আঁরে আত ধরি জন্নতত ঢুকাইবা বুলি। হযরত মুসা আলাইহিস সালামে হদ্দে, তুঁই তো আঁরে বিফদত ফেলাই দিলা। জন্নতত আঁর তো যাইতে হষ্ট অই যার গই। তোঁয়ারে লই যাইয়ুম গ্যারান্টি কেনে দিয়ুম, ইয়ান তো আল্লার মামলা। আঁই কেন আল্লার লয় হতা হই। আল্লার লয় হতা হইয়েরে আল্লাহ হদ্দে ঠিক আছে, রাজি অই যাও গই। তো দেহাই দিয়্যে। তো রসুলুল্লাহ সাল্লামে ফরমাদ্দে, মুসা আলাইহিস সালামর জমানার উগ্গা মাইয়াফোয়াত্তে যেদ্দুর বুদ্ধি আছিল, তোত্তে তো এদ্দুর বুদ্ধি নাই, তোরে আতত ধরি জন্নতত লই যাইয়ুম হইলে তুই ইয়ান ন চঅর, ছঅল লই যার গই। হতা শেষ। উগ্গা দোয়া শিখাই, আঁর মুখে মুখে হঅ। رضيت بالله ربا وبالإسلام دينا وبمحمد نبيا। আবু দাউদ শরীফত লেহেদ্দে, বিয়ানে তিনবার আজাইন্না তিনবার হনো মুসলমানে ইবা যদি ফরে, আল্লাহ ইবারে জন্নত দান গরিবো, জন্নত ফন্নান ওয়াজিব। তিরমিজি শরীফত হদ্দে, আল্লার রসুল হদ্দে, আঁই আত ধরি জন্নতত ঢুকাই দিয়ুম দে। رضيت بالله ربا وبالإسلام دينا وبمحمد نبيا। আল্লাহ আঁরারে তৌফিক দঅক, ডঁর গরি হঅন আমিন। وآخر دعوانا أن الحمد لله رب العالمين.